반갑습니다. 지금 돌을 집어가지고 지금 바닥에 놨는 작업입니다. 집어 올려가지고 좋았어. 자, 균형을 잡아가지고 그걸 내려가야 됩니다. 좋았어. 자, 그냥 반듯하게. 그렇지요. 잘했어, 잘했어. 잘했어요. 포크레인이 내려오고. 좋았어. 잘 집었어, 잘 집었어. 흙을 반반하게 넣고 집어야 할란가 봐요. 야, 끼워 여기 좋았어. 바닥을 반반하게 해야 되거든요. 지금 저기 물이 내려오면 경사도가 있기 때문에 돌과 돌 사이를 반반하게 해가지고 그래 중간에 공구리를 갖다 였습니다. 아주 잘하고 있네요. 짙게. 자, 집어 올려가지고 참 사람 손하고 똑같다, 그죠? 사람 손하고. 그 기계가 사람 손처럼 포크레인이 탁 흙 갖다 엮고 찝고 엮고. 자꾸 높아져. 돌 가지고 장난치는 거지. 자, 반반하게 있습니다. 반반하게. 베이다. 오케이.
돌이 많이 쌓였습니다. 이 돌을 조여 가지고 나라시를 살살 하는 겁니다. 자, 친구, 좋았어. 손처럼 딱 집어갖고 탁 낚으라는 거. 잘하고. 반듯하게 좋았어. 잘했습니다. 감사합니다. 영상 잘 보셨다면 구독 콕 눌러주세요.